వాట్సాప్ గైస్, వెల్కమ్ బ్యాక్ టు ద శ్రీనివాస్ రాక్ నేచర్ వ్లాగ్స్. గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ప్రతి ఒక్కరికి అయితే నేనైతే వచ్చేసి ఎగ్జాక్ట్గా అండ్ 5:50 అవుతుంది అండ్ మార్నింగ్ వ్లాగ్ చేయలేదు కాబట్టి ఈవినింగ్ టైంలో వ్లాగ్ చేద్దామని అనుకున్నాను అబ్బా. అండ్ ఈ వ్లాగ్ అయితే చాలా డిఫరెంట్గాను చాలా అండ్ మన రైతన్నకు ఉపయోగపడేటటువంటి వ్లాగ్గా నేను ఎంచుకున్నాను. చాలా మంచి వ్లాగ్, ఎండ్ వరకు అయితే చూసేటట్టు ప్లాన్ చేసుకోండి. ప్రజెంట్ అయితే నేనైతే మన అభి వాళ్ళ పొలంలో ఉన్నాను అండ్ షర్బత్ వీడియో చేసినాం కదా, మా అభిషేక్ వాళ్ళ పొలంలో ఉన్నాను ప్రజెంట్ అయితే. అండ్ ఇక్కడ కనిపిస్తున్నటువంటిది ట్రాన్స్ఫార్మర్ అండ్ ప్రజెంట్ అయితే కరువు పని మా అభిషేక్ వాళ్ళ పొలంలోనే ల్యాండ్ లెవెలింగ్, అది కూడా మీరు చూసేసినారు అండ్ బ్లాగ్ రూపంలో చూపించిన. అండ్ ప్రజెంట్ అయితే చూసుకున్నట్లయితే అక్కడ మనము అండ్ బోరు అనేది ఉంది, అభి వాళ్ళ బోరు. అండ్ బోర్ దగ్గరికి అయితే తర్వాత వెళ్దాం. అండ్ అభిషేక్ ఏం చేస్తున్నాడు అక్కడికి వెళ్ళినాక మీకు చూపిస్తా. అండ్ ప్రజెంట్ అయితే అభిషేక్ ముందుగానే వచ్చేసినాడు అండ్ వస్తావా మావయ్య అని అడిగిండు నాకైతే. అండ్ నేను తర్వాత వెనకకెళ్ళి వస్తాను లేరా అని చెప్పేశాను వాడికైతే. అండ్ వాడైతే వచ్చినాడు అండ్ చాలా మంచి పని చేస్తుంటాడు అబ్బా, పొలానికి వచ్చి పొలంలో నీళ్లు పెట్టడము. అండ్ ప్రజెంట్ అయితే నేను వరి పొలం వేయలేదు మా అభిషేక్ వాళ్ళు, అండ్ ఆనియన్ వేసినారు, ఆనియన్ అయినది. అండ్ కాకపోతే ఇక్కడ మామిడి మొక్కలు ఉన్నాయి. ఓవరాల్గా చూసుకున్నట్లయితే వరి పొలం అయితే వేయలేదు. అండ్ ప్రభుత్వము వరి ధాన్యం కొనదని అనౌన్స్మెంట్ ఇచ్చినప్పటికీ వరి ధాన్యం వేయకుండా వెనకడి వేసినారు. అండ్ చూసుకున్నట్లయితే మొత్తానికి అభి వాళ్ళ పొలమే అండ్ 4 acres ఉంటుంది మొత్తానికి వచ్చేసి. అండ్ అక్కడ మామిడి మొక్కలు కూడా ఉన్నాయి, చాలా బాగున్నాయి, మీకు చూపిస్తాను. అండ్ వ్లాగ్ వచ్చేసి ఈరోజు వ్లాగ్ అనేది చాలా కిర్రాక్గా ఉంటుంది, ఒక రైతుకు ఉపయోగపడేటువంటి వ్లాగ్. అండ్ ఎండ్ వరకు అయితే చూడండి. అండ్ మా అభిషేక్ అయితే ఇక్కడ ఉన్నాడు, కనిపిస్తూ ఉన్నాడు. అండ్ చూడండి అభిషేక్ వాళ్ళ గుడిసె ఇది, అంటే చేను దగ్గర ఉండడానికి కదా ఫ్రెండ్స్ అండ్ ఏర్పరచుకున్నటువంటి గుడిసె వచ్చేసి చాలా బాగా నిర్మించుకున్నారు. అభిషేక్ అయితే కట్టెల మోపున కట్టినాడు, కట్టెల మోపు ఏ విధంగా కట్టిండో చూడండి, చాలా కిర్రాక్గా ఉంది. అండ్ ప్రజెంట్ అయితే ఇక్కడ కూర్చున్నాడు, మనం చూస్తున్నాము. హాయ్ చెప్పు. హాయ్ చెప్తున్నాడు ఫ్రెండ్స్ మనకైతే. అండ్ చూడండి కట్టెల మోపు తను ఏ విధంగా చాలా చక్కగా నిర్మించినాడు. అండ్ ఇక్కడ ఒక లెమన్ ట్రీ ఉండే లెవెలింగ్లో అడ్డొచ్చిందని కొంచెం తొలగేసినారు. అండ్ మీకు అక్కడ కనిపిస్తున్నది చూడండి. అండ్ నేనైతే చాలా బాధపడిన చెట్టు నరికేసినందుకు. అండ్ ఇక్కడ చూసుకున్నట్లయితే మామిడి చెట్టు, ఇది ప్రతిసారి కాసేదబ్బా. అండ్ పోయిన సంవత్సరమే కాసింది కదా, ఈసారి కాయలేదా? ఈసారి కాయలేదు. అండ్ చాలా టేస్టీగా ఫన్నీగా ఉంటాయి. అండ్ మామిడి పండ్లు వచ్చేసి చాలా బాగుంటాయి ఫ్రెండ్స్ ఈ చెట్టుకు. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనం హోమ్ టూర్స్గా చేసినాము. అండ్ రైతు నివసించేటటువంటి నైట్ టైంలో కానీ అండ్ పందుల నుండి పొలాన్ని రక్షించుకోవడంలో భాగంగా ఇది వచ్చేసి అండ్ మంచే అని అంటాం ఫ్రెండ్స్. మేమైతే మంచే చేను దగ్గర నివాసం ఉండడానికి ఏర్పరచుకునేటటువంటి మంచే. అండ్ చాలా చక్కగా ఉంది మా అభి వాళ్ళ పొలంలో. మామిడి చెట్టు చాలా బాగుంది, ఇది వచ్చేసి మా మామయ్య నాటినాడు. అండ్ చాలా బాగుంది చూడండి ఫ్రెండ్స్. అండ్ ప్రజెంట్ మనం చూసుకున్నట్లయితే మా అభి వాళ్ళ పొలంలో అయితే ఏమి వేయలేదబ్బా. అండ్ చేను చుట్టూరా మొత్తం కంచెకు బదులు సోలార్ ఉంది, అది కూడా మీకు చూపిస్తాను. అండ్ అభి అండ్ సోలార్ ఎక్కడ సైడ్ ఉంది? అక్కడ కింది సైడ్ ఉందా? అక్కడ సైడ్ ఉందంట గ్యాస్. అండ్ మీకు మామిడి మొక్కలను కూడా చూపిస్తాను. వ్లాగ్ అయితే ఎండ్ వరకు అయితే చూసేటట్టు ప్లాన్ చేసుకోండి. అండ్ నచ్చితే మాత్రం డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అండ్ కొంచెం అండ్ మొత్తం వరి పొలం వేయలేదబ్బా, ఈసారి అయితే ఆనియన్ వేసినారు. అండ్ ఆనియన్ వేసిండ్రు, తర్వాత బాధపడ్డారు, వరి పొలం వేయలేమని బాధపడ్డారు అబ్బా. ఎందుకంటే గవర్నమెంట్ కొనదని అనౌన్స్మెంట్ ఇచ్చినందుకు వరి పొలాన్ని అయితే వేయలేదు. అక్కడ సైడ్ అయితే బోర్ ఉంది ఫ్రెండ్స్, బోర్ మీకు కనిపిస్తూ ఉంది అనుకుంటున్నా, చిన్నగా చూడండి. అక్కడ ఒక నాడే కంపోస్ట్ ఎరువు గుంత అది వచ్చేసి. అండ్ దాని ముందర వచ్చేసి స్టార్టర్ డబ్బా, అక్కడే మనకు బోర్ ఉంది. ఇక్కడ వచ్చేసి స్ప్రింక్లర్స్ పైపు అండ్ ట్రాన్స్ఫార్మర్. అండ్ అక్కడ చూసుకున్నట్లయితే సోలార్ ఉంది, అక్కడికి వెళ్దాం గాయస్. ఓకే, మా అభిషేక్ అయితే పొలంకి వచ్చి చాలా మంచి పని చేసినాడబ్బా. వన్ ఈ విధంగా అయితే తన ఎంత చక్కగా నిర్మించిండో చూడండి. పల్లెటూర్లలో అయితే ఈ విధంగానే కడతాం ఫ్రెండ్స్, తాళ్ళకు బదులు తీగలు ఉంటాయి.
అండ్ ఫారెస్ట్లో తీగలతోనైతే నిర్మిస్తామబ్బా. గ్యాస్ ధర అయితే చాలా రేటుగా ఉన్నందు 1100 వచ్చేసి గ్యాస్ రేట్ అయినందుకు మా అభిషేక్ చిన్న మోపును ఏ విధంగా సమకూర్చినాడో చూడండి. వంట చెరుకు వచ్చేసి చాలా బాగుందని అనుకుంటున్నాను. అండ్ ఇప్పుడైతే మా అభిషేక్ ఇంటికి వెళ్ళి తను అమ్మకు రొట్టెలు చేస్తుంది కాబట్టి వంట చెరుకును వేయడానికి అయితే వెళ్తున్నాడు గాయస్. అండ్ తను బండి తెచ్చినాడు అండ్ మళ్ళీ వస్తాడు. మనమైతే పొలం దగ్గర ఉందాం. ఓకే గాయస్, బాయ్. సో గాయస్, ప్రజెంట్ అయితే అభి తను బండి తీసుకొని వెళ్తున్నాడు ఇంటికి. అండ్ వంట చెరుకుని తీసుకొని ఇంటికాడ అమ్మకి ఇచ్చొస్తాడట. మనమైతే ఇక్కడే ఉందాం. అండ్ చూడండి, ఈ మధ్య నేర్చుకున్నాడు అబ్బా బైక్ కూడా. అండ్ అభి చాలా చక్కగా బైక్ తోలుతూ ఉంటాడు. అండ్ నేను హెల్ప్ చేస్తానులే. ఓకే గాయస్, వెళ్తున్నాడు చూడండి బైక్ పైన. సో ఫ్రెండ్స్, ప్రజెంట్ అయితే మనము అండ్ అభి వాళ్ళ బోర్ను మీకు చూపిస్తాను అబ్బా. అండ్ బోర్ దగ్గరికి కూడా వెళ్ళి చూపిస్తాను. అండ్ ఇక్కడ వచ్చేసి స్ప్రింక్లర్స్ అండ్ డ్రిప్ వేసినండి ఇంతకుముందు. ఇది వచ్చేసి డ్రిప్కు వేసినారు పైప్ లైన్. అండ్ ఇక్కడ చిన్నగా చూసుకున్నట్లయితే మనకు జామ చెట్టు ఉంది. అండ్ చూడండి, కరివేపాకు చెట్టు కూడా చాలా మంచిగా గ్రోత్ అయ్యింది అబ్బా. చాలా బాగుందని అనుకుంటున్నా. అండ్ ఇంకా ముందుకు వెళ్దాం. ఇది వచ్చేసి నాడెఫ్ కంపోస్ట్ ఎరువు తయారు కోసము రైతన్న గురించి నేను ఒక వీడియో చేశాను ఫ్రెండ్స్, చూడకపోతే చూడండి. అండ్ కంపోస్ట్ ఎరువు తయారు చేసుకొని అండ్ పొలంలో వేసుకుంటే చాలా మంచిగా రైతన్నకు బెనిఫిట్స్గా ఉంటుందని ఇలా ప్రభుత్వం ప్రతి రైతుకు నిర్మించుకోవాలని చెప్పినది. అందుమూలంగా ఇది వచ్చేసి అండ్ మా బావ కట్టించినాడు. అండ్ మనం బోర్ దగ్గరికి వెళ్దాం గాయస్. బోర్ వచ్చేసి ఇదేనబ్బా. అండ్ మా మామయ్య వాళ్ళు మేము ఒకేసారి వేసినాం బోరు. ఒక 300 ఫీట్స్ వరకు ఉంటుంది గాయస్. ఇది వచ్చేసి నీళ్ళు అయితే ఫుల్గా పడినాయి అబ్బా ఇందులో. చూడండి, బోర్కు పైప్ లైన్ కూడా సమకూర్చినారు. ఇది వచ్చేసి 300 ఫీట్స్ వరకు ఉంటాయి ఫుల్గా వాటర్. మంచిగా వచ్చేసినాయి వాటర్ కూడా. ఇక్కడ వచ్చేసి స్టార్టర్ అండ్ మనకి ఇక్కడ కనిపిస్తున్నటువంటి లైన్ వైర్. అండ్ చిన్నగా చూసుకున్నట్లయితే మీకు సోలార్ కనిపిస్తూ ఉంది అని అనుకుంటున్నాను. సోలార్ దగ్గరికి వెళ్తే కొట్టేస్తాదేమో. అండ్ చుట్టూరా ఉంది ఈ విధంగా అయితే సోలారు. ఎందుకంటే చేనులోకి పందులు కానివ్వండి, అడవి జంతువులు ఏవైనా పశువులు రాకుండా కూడా ఈ విధంగా చుట్టూరా కట్టేసినారు మొత్తానికి. సూర్యుడు అయితే చాలా చక్కగా అనిపిస్తూ ఉన్నాడు అనుకుంటున్నాను. సో ఫ్రెండ్స్, ల్యాండ్ లెవెలింగ్లో భాగంగా పైపునైతే ఈ విధంగా వేసినారు. ఎందుకంటే అప్పటిదప్పుడు తీయాల్సి వచ్చింది అండ్ ల్యాండ్ లెవెలింగ్ కోసమని. అండ్ పైపు ఈ విధంగా వేసుకున్నారు. అండ్ ప్రతి రైతు దగ్గర కూడా ఇదే ఉంటుంది గాయస్. అండ్ రైతుకి కష్టాలు ఉంటాయి ఎక్కువగా. మనమైతే సోలార్ దగ్గరికి వెళ్తున్నాం. సోలార్ మీకు చూపిస్తాను, సోలార్ డబ్బా. అండ్ సోలార్ యొక్క ప్లేటు మరియు దాని యొక్క స్టార్టర్ ఏ విధంగా ఉంటుంది అనేది కూడా. లాక్ అయితే ఉంది గాయస్, మనమైతే ఏం చేయలేని పరిస్థితిలో ఉన్నాము. అండ్ పైన మీకు చూపిస్తాను, ఈ విధంగా ఉంటుందబ్బా సోలార్ ప్లేట్ వచ్చేసి. ఇది 12,000 నుండి 15,000 వరకు ఉంటుంది ఫ్రెండ్స్. ఇది వచ్చేసి సోలారు మనకు 18 ఎకరాల వరకు ఇది. ఎందుకంటే పశువులను ఓన్లీ ఇట్లా షాక్ కొడుతుంది, పట్టుకొని ఇడిచిపెడుతుంది అంతేగాని తీసి కొడుతుంది అండ్ పట్టుకోదు. ఎందుకంటే అడవి జంతువులకు కానీ పశువులకు కానీ ఏ హాని చేయదబ్బా సోలార్ అంటే. చాలా మంచిది. అండ్ కరెంటు పెట్టుకుంటారు కదా, కరెంటుకు బదులు ఈ సోలార్ని ప్రభుత్వం సబ్సిడీ రూపంలో కానివ్వండి మనం సొంతంగా కూడా కొనుక్కోవచ్చు. అండ్ చాలా బాగా కట్టినారు అభి వాళ్ళు. చూడండి, ఇక్కడ కనెక్షన్ ఇచ్చేసినారు. అండ్ సోలార్ మొత్తం చెట్టు అంటే పొలం చుట్టూరా ఈ విధంగానే ఉందబ్బా మొత్తానికి వచ్చేసి సోలార్. సో ఫ్రెండ్స్, ప్రజెంట్ అయితే మనమైతే అభి వాళ్ళ పొలంలోని అభి వాళ్ళ పొలంలో బోర్ను చూపించాను మరియు అక్కడ ఉన్నటువంటి మంచెను కూడా చూపించాను. మంచె అని అంటాము, గుడిసెను. అండ్ ఇక్కడ ఉన్నటువంటి ప్రదేశంలో మొత్తానికి మ్యాంగో ట్రీస్ మరియు లెమన్ ట్రీస్, మామిడి చెట్లు అండ్ నిమ్మ చెట్లను నాటడం అనేది జరిగింది. ఇక్కడ కనిపిస్తుంది అనుకుంటున్నాను గాయస్ మీకు నిమ్మ చెట్టు.
అండ్ ఈ విధంగానే ఉన్నది. అండ్ ఇక్కడ కనిపిస్తుంది నీకు మామిడి మొక్క ఉంది అక్కడ సైడు. అండ్ చాలా బాగుంది. వీటికేనబ్బా అభి వచ్చేసి వాటర్ని అండ్ పెడతా ఉంటాడు మార్నింగ్ టైంలో మరియు ఈవినింగ్ టైంలో వచ్చేసి. అండ్ చూడండి చక్కగా ఎంత మంచిగా ఉందో. చిన్న స్టేజ్లో ఉంది మామిడి మొక్క వచ్చేసి. అండ్ మొత్తానికి మొత్తం ఈ సైడ్ మొత్తం మామిడి మొక్కలు మరియు లెమన్ ట్రీస్ని నాటడం అనేది జరిగింది అభి వాళ్ళ పొలంలో. అండ్ ఓవరాల్గా వచ్చేసి అభి వాళ్ళ పొలం యొక్క బ్లాగ్ అనేది కిర్రాకస్తా అని నేను అనుకుంటున్నాను గాయస్. మొత్తానికి మొత్తం ఇక్కడ వచ్చేసి లెమన్ ట్రీస్, మ్యాంగో ట్రీస్ అయితే నాటడం అనేది జరిగింది. అండ్ మనం అక్కడికి వెళ్దాము. అభి వచ్చినాడు, కేకలేస్తూ ఉన్నాడు అబ్బా. అండ్ మోటార్ చాలు చేసినాడంట. మనం అక్కడికి వెళ్ళి వాటర్ తాగుదాం. సో ఫ్రెండ్స్ ప్రజెంట్ అయితే మనము ఇక్కడ ఒక మొక్కను చూస్తున్నాం కదా. అండ్ మామిడి మొక్కకు ఈ కట్టెను సపోర్ట్గా పాతినారు. ఎందుకంటే వర్షానికి వర్షం గాలికి కూడా మొక్క అటు ఇటు కదలకుండా మంచిగా నేరుగా అలాగే ఉండడానికి కట్టెను సపోర్ట్గా పాతినారు అభి వాళ్ళు. అండ్ మొత్తానికి మొత్తం ఇక్కడ వచ్చేసి మామిడి మొక్కలకు అలాగే పాతినారు అబ్బా కట్టెలు వచ్చేసి. చాలా చక్కగా అనిపిస్తూ ఉంది. అండ్ అభి దగ్గరికి వెళ్దాం. అభి దగ్గరికి వెళ్ళి మనం కొన్ని వాటర్ తాగేసి మళ్ళీ ఇంకా మంచి టాపిక్ ఉంది, అది కూడా మీకు చూపిస్తాను ఈ వ్లాగ్లోనే. చాలా కిర్రాక్గా ఉంటుంది గాయస్. అండ్ స్కిప్ చేయకుండా చూడండి ఫస్ట్ ఆఫ్ ఆల్. అండ్ అక్కడికి సో ఫ్రెండ్స్ ప్రజెంట్ అయితే ఒక రైతు తన పొలంలో ఎక్కడైనా అండ్ బోర్ వేయాలనుకుంటే వాటర్ ఫ్లోరింగ్ని కనిపెట్టాలనుకుంటే ఫస్ట్ ఆఫ్ ఆల్ చేసే పాయింట్ ఏందని అనుకుంటున్నారా మీరు? అండ్ ఆలోచించండి. అండ్ లెట్స్ మీ కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఆలోచన వస్తే. అండ్ ప్రజెంట్ అయితే మనం అభి వాళ్ళ మొత్తం హోమ్ టూర్ని అయితే చూపించాను. అండ్ ఒక రైతు తన పొలంలో బోర్వెల్ వేయాలనుకుంటే ఫస్ట్ ఆఫ్ ఆల్ చేసే పని వచ్చేసి అండ్ కార్యక్రమం అండ్ బోర్ ఎక్కడ వేయాలో అక్కడ వాటర్ని పాయింట్ అంటారు, వాటర్ పాయింట్ని చూడడం. ఆ విధంగా వాటర్ పాయింట్ అనేది చాలా ముఖ్యం. ప్రతి రైతు చేసేది కూడా మొదటిగా వాటర్ ఎక్కడున్నాయో అక్కడ కనుగొనడానికి చేసే పద్ధతులు 3 ఉన్నాయి. అండ్ ఒకటి వచ్చేసి కొబ్బరికాయ పద్ధతి, అండ్ ఇంకొకటి వచ్చేసి ఎగ్ కోడిగుడ్డు పద్ధతి, ఇంకొకటి వచ్చేసి అండ్ స్టిక్ అండ్ నాలుగోది మూడే అన్న. నాలుగోది వచ్చేసి చిన్న రాడ్స్. అండ్ రాడ్స్ రూపంలో నీళ్ళను ఎక్కడుంటాయో అక్కడ కనుగొనబడే పద్ధతిని 4 రకాలుగానే చూపించడం అనేది జరిగింది. ఫస్ట్ ఆఫ్ ఆల్ మనం కూడా ట్రై చేద్దామని అనుకున్నాం గాయస్. అండ్ ఈ బ్లాగ్లో అండ్ కొబ్బరికాయ నీటిని మనకు నిజంగానే చూపించదా అనేది ఈ బ్లాగ్లో మీరే మీ కనులతో చూడండి. చాలా మంచిగా ఉంటుంది. అండ్ రైతు అనేవాడు బోర్వెల్ వేసుకోవడానికి ముఖ్యంగా ప్రతి రైతు యావత్ దేశంలోని అండ్ ప్రతి రాష్ట్రంలో ప్రతి రైతు కూడా ఈ కొబ్బరికాయను యూజ్ చేసే తన బోర్వెల్ను వేసుకోవడం అనేది జరుగుతుంది గాయస్. అండ్ ఈ కొబ్బరికాయను నమ్ముకొని బోర్ వేయడం అనేది జరుగుతుంది ప్రతి రైతు కూడా. యావత్ ప్రపంచం మొత్తానికి చూసుకున్నట్లయితే కొబ్బరికాయనే నమ్ముకొని బోర్ పాయింట్ వేసుకోవడం అనేది జరుగుతూ ఉంది. అండ్ నిజంగానే ఈ కాయ నుండి మనకు బోర్ పాయింట్ అనేది లభిస్తుందా అనేది ఈ వ్లాగ్లో చూపిస్తాను. అండ్ కిర్రాగా ఉంటుంది. ఎండ్ వరకు చూసేటట్లు ప్లాన్ చేసుకోండి గాయస్. అండ్ ఇప్పుడైతే స్టార్ట్ చేస్తున్నాను. అండ్ చూడండి, మనము అరచేతిని ఎల్లాకారంలో పెట్టి అండ్ ముందుకు ఇలా నడుస్తూ ఉంటే ఎక్కడైతే నీటి ప్రదేశం ఉంటుందో అక్కడ ఈ కొబ్బరికాయ యొక్క స్థితి మారిపోతూ ఉంటుంది, ఈ పైకి రావడం అనేది జరుగుతుంది. అండ్ ఇప్పుడు మీరు చూడండి, సో ఫ్రెండ్స్ ఇదే అన్నమాట పాయింట్ వచ్చేసి. ఫస్ట్ ఆఫ్ ఆల్ పాయింట్ ఇలా ఉంటుంది ఫ్రెండ్స్. ఇలా పట్టుకొని మనం నడుస్తూ ఉండాలి.
ఇలా ఫ్రెండ్స్. ఎందుకంటే అండ్ ఈ విధంగా వాటర్ స్టోరేజ్ ఎక్కడైతే మనకు భూమి లోపల కనిపిస్తాయో కొబ్బరికాయ యొక్క స్థితి మారిపోయి అండ్ నిటారుగా లేచి ఇలా నిలబడతా ఉంటుంది. అండ్ చూడండి, నేను చేతిని కదలకుండానే అదంతకదే లేస్తూ ఉన్నది కొబ్బరికాయ వచ్చేసి. మనకు వాటర్ ఎక్కడ ఉన్నాయో అక్కడ తెలుపుతూ ఉంది. అండ్ నిజంగా గాయస్, అండ్ వాటర్ అనేది కొబ్బరికాయతోనే కనుగొనడం అనేది చాలా మంచి పద్ధతి. అండ్ ప్రతి ఒక్క రైతు అండ్ ఈ విధంగానే ఫస్ట్ ఆఫ్ ఆల్ కొబ్బరికాయను నమ్ముకొని బోర్ పాయింట్ అనేది వేసుకోవడం అనేది జరుగుతూ ఉంది. అండ్ చాలా బాగా అనిపిస్తూ ఉంది నాకు కూడా. నేను కూడా నమ్మలేదు ఫస్ట్ ఆఫ్ ఆల్. అండ్ ఫస్ట్ టైంలో నేను కూడా ఇలా గట్టు నుండి ఆ గట్టు వరకు మనం చేరేలోపు కొబ్బరికాయ నిటారుగా లేచి నిలబడితే మనం వాటర్ ఎక్కడైతే పాయింట్ కరెక్ట్ ఉందని చెప్పుకోవచ్చు. అండ్ మీకు చూపిస్తాను చూడండి ఫ్రెండ్స్. నేను ఈ విధంగా ఎల్లాకారంలో పట్టుకున్నాను. అండ్ అరచేతిని ఎల్లాకారంలో పట్టేసి అండ్ ముందుకు అడుగులో అడిగేసి నడుస్తూ ఉన్నాను చూడండి చిన్నగా. కానీ ఇది అబద్ధము, పురాతనంలో ఉన్నటువంటి పద్ధతి చాలా మంచిది. దీని నుంచి చాలా రైతులు లాస్ అవుతున్నారు అనేది కూడా అండ్ నమ్మద్దు గాయస్. ఎందుకంటే పెద్దలు చెప్పిన మాట సద్దిమూట అని అంటారు, కానీ పెద్దలు చెప్పిన మాట చాలా మంచిది. అండ్ పురాతనంలో బోర్ పాయింట్ను చూసుకునే పద్ధతిని చాలా మంచిగా అండ్ ఆస్వాదించి రైతన్నలు ఈ విధంగా తన పొలంలో ఇలాగనే బోర్ పాయింట్ వేసుకోవడం అనేది జరుగుతుంది గాయస్. చూడండి ఎంత చక్కగా నిలబడతా ఉందో. చూడండి ఫ్రెండ్స్, నేను ఏమనలేనబ్బా, అదంతా కదిలేసింది. అండ్ సైడ్కి తగ్గుతాను, పడిపోతుంది. అండ్ ఇక్కడ వచ్చాను, లేచింది. సో ఫ్రెండ్స్, ప్రజెంట్ అయితే అభి వాళ్ళ పొలంలో అక్కడ నుండి ఇక్కడి వరకు మనం చూసుకున్నటువంటి అండ్ ఈ కొబ్బరికాయతోటి చూసుకున్నటువంటి వాటర్ ఫ్లోరింగ్ వెతకడంలో అండ్ నేను కూడా చాలా ఎగ్జైటింగ్గా ఫీల్ అవుతున్నా. ఎందుకంటే ఫస్ట్ టైం కొబ్బరికాయతోటి వాటర్ను వెతుకుతారంటే ఏ విధంగా వెతుకుతారు అబ్బా, నిజంగానే లేస్తుందా అంటే నిజంగానే లేస్తుంది ఫ్రెండ్స్. ఎందుకంటే అండ్ మనం లేపుతున్నారు, ఇట్లా చేతితో లేపుతున్నారు అని కూడా అనుకోవచ్చు మీరు. కాకపోతే ఇలా పెట్టుకొని నడిస్తే మనకు వాటర్ ఎక్కడ ఉన్నాయో ఆటోమేటిక్గా అక్కడ కొబ్బరికాయ యొక్క స్థితి మారిపోవడం అనేది జరుగుతూ ఉంది. నిటారుగా నిలబడుతూ ఉంది, మీరు ఇప్పుడు చూసినారు కదా. అండ్ ఆ విధంగానే నిలబడుతూ ఉంది. అండ్ ప్రతి ఒక్క రైతు తను బోరు వేసుకోవడానికంటే ముందు చేసుకునేటటువంటి మొట్టమొదటి పాయింట్ వచ్చేసి కొబ్బరికాయతోని వాటర్ను కనుక్కోవడం అనేది చాలా మంచి పద్ధతి. అండ్ ఈ విధంగానే కొబ్బరికాయను నమ్ముకొని అనేక మంది రైతన్నలు తన పొలాల్లో అండ్ బోర్ పాయింట్ వేసుకోవడం అనేది జరుగుతూ ఉంది. అండ్ రీసెంట్గా నా పొలంలో కూడా నేను ఒక ఆయనతో చూపించినాను. అండ్ నేను కూడా అప్పటి నుండి నమ్మిన. కాకపోతే నేను ఇప్పుడే ఫస్ట్ టైం దీన్ని యూజ్ చేసి నేను కూడా ఆ ప్రయోగం చేద్దామని అనుకున్నాను. అండ్ సక్సెస్ఫుల్గా నాకు మనస్సాక్షిగా కొబ్బరికాయ లేస్తుంది ఖచ్చితంగా అయితే. అండ్ చాలా మంచిది గాయస్ ఈ పద్ధతి అనేది. అండ్ ఇలాంటి వ్లాగ్స్ మీకు నచ్చుతాయని నేను అనుకుంటున్నాను. డెఫినెట్గా నచ్చితే మాత్రం డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి గాయస్. అండ్ అంటిల్ దెన్ బాయ్, నెక్స్ట్ వ్లాగ్లో మళ్ళీ కలుద్దాం. సీ యూ సూన్, బాయ్.